부야. 새 게임. Sometimes the spirit of adventure beckons so much it's pointless to resist it. Some people find enough courage to get on a train and head off into outer space. No. Also no. Wrong again. These are all wrong stories. Ah, there it is, the forest. This train was passing through impenetrable, dense forests. However, that was not an aimless journey, but a long way up here, right into the heart of the endless snowy nowhere. A perfect place for those who prefer tranquility, silence, and minus 45 degrees outside the window. Meet the man who made off into this palace of silence, the engineer. He'll be here on watch duty for many long and cold months, until the next lucky guy strides in to replace him. If one comes through at all, of course. But there's no need to feel sorry for him. Although the terrain is wild, there's plenty to see and do around here. Especially if you're curious enough. Fortunately for my story, engineers are almost always inquisitive and attentive. These people notice things that elude the average person. 자세히 보기 좌클릭. 자세히 보기. 자세히 보기. And everything would have been fine in this adventure if the blizzard had not started at the wrong time. The chilly wind blew the engineer off the trail, which he immediately lost sight of. His fingers instantly turned into ice, like everything else around him. We were here, yeah? Last hope of salvation, a map of the terrain, treacherously slipped out of his hands. Luckily, the video's timing didn't allow the engineer to suffer for long. All of a sudden, in the middle of snowy nowhere, it appeared. A door to... Where to, by the way? The building didn't seem to be on the engineer's maps. 문 두드리기. Anybody home? This is how it all usually starts. 아니 도입부가 In that strange hut, there was nothing. No people, no warmth, only darkness. 덜렁다크야 진짜로? 야 덜렁다크 그래픽 진화했네. 야 씨 많이 좋아졌다 세상. 언제까지 눌러봐? 어 이제 내가 볼 수 있어요. 아니 근데 도입부가 너무 쓸데없는 얘기지 않았어? 그냥 뭐 어떤 엔지니어가 살고 있었는데 뭐 고치러 이렇게 여정을 갔다가 그냥 길을 잃어서 정체불명의 오두막에 들어갔다. 그냥 여기까지만 얘기하면 되는데 지금 몇 줄을 얘기한 거야? 장난해? 그래픽은 참 좋네요, 그죠? 열기. The door remains impregnable. There is too much snow outside. 나 갇힌 거야? 여기에 지금 표시가 돼 있네요. 그죠? 왜 안 열려? 열려 좀. If I were you, I'd look for a key or something that looks like a key. Maybe just something heavy. 이 나레이터 보니까 약간 그거 생각난다. 스탠리 패러블. 약간 그 느낌인데 나레이션이. 어 여기 조사. 뭐야 이게. 와 모션 되게 리얼하다. 쓰잘데기 없는 게 있어. Well, I don't think that's going to help. 어 모션이 되게 디테일한데요? 괜찮은데? A heavy blunt object. Gotta grab it. 팔목에 이런 게 있네. 좋다. 이제 망치로? 아니 얘가 어딜 봐서 엔지니어야 씨 그냥 다 개박살나 했는데. I'm afraid there's nothing left to fix with a hammer. Any other ideas? 소리. 소리 되게
ASMR인데? 오우 잘 고치잖아. And so, my glorious hero, having passed all the hardships of his watch, finally obtains a light in order to... to notice something strange on the table? 소상한 물건을 비추기 위한 것만 같았죠. 이게 뭐지? 당겨봅시다. 아니 그거 보통 그렇게 세게 힘주면 아 내 이럴 줄 알았다 이씨. 아 여기 뷰웅 그럼 나 들어가겠냐 그게? 어? 에? 뭐야? 어어어어어어어어 큰일났다 큰일났다. 아! 아, 아! 제 1장 오이드 속으로. Hey, you all right? Oh, you're finally awake. 나레이터도 여기까지 쫓아왔네. Watch, huh? 어, 뭐야 저거? 아우 야 얼굴 좀 가만히 있어라. 아우 토하겠다. 화면 왜 이렇게 흔들어댔어. 뭐가? 자 여기까지가 도입부고 이제 이 공허 속에서 이 쓰레기 같은 판자 덩어리 기차와 함께 가면 돼요. 레프트랑 굉장히 비슷한 시스템입니다. 보이드는 중력이 없는 공간입니다. 언제든 기차에서 내려 원하는 방향으로 이동할 수 있습니다. 오, 줄이 자동으로 연결이 되네요. F를 눌러서 이렇게 이렇게 갈 수도 있고. 오, 이제 뭐 어떻게 변속 핸들 일기장 집기. 아 저기 있네. 목표가 있어요. 집었어요. 일기장은 활성화된 퀘스트와 게임 내에서 수집한 정보를 저장합니다. J키를 누르거나 인벤토리에서 일기장을 선택하면 내용을 볼 수 있습니다. 모든 것의 시작. 가끔 우연찮게 운명의 문을 열게 될 때가 있습니다. 모든 것을 처음부터 다시 시작해야 하는 운명의 문 말입니다. 일기장 집기, 읽기 전부 다 달성했고. Of course, such an inventive mind wouldn't have any trouble figuring out the mechanism of a simple trolley. 브레이크. 오. Oh. Well, pretty much. Try pulling the other lever. 저 뒤에 있는 건 뭐야? 변속 핸들, 방향 전환. 아, 여기가 끝 부분이구나. 이제 우리의 첫 여정이 시작되는군요. 이걸 누르면은 뭐 방향이 바뀌겠죠? 아, 왜 앞으로 안 가지지? All right now. Just slowly. 뭐요? 오. 트롤리를 빠르게 움직이려면 미니게임이 진행되는 동안 E를 누르세요. 두 배. 다섯 배! 다섯 배! 좋아. 이런 식으로. That's a useful book you've picked up. Is the author some kind of 신규 퀘스트. 마음 가는 대로. 잠깐만, 잠깐 멈춰봐.
이거 이거 막 무한대로 떨어질 수 있나? 어? 선이 짧아요. 일정 반경 이상 못 벗어나는데요? 저거 장식이에요, 그러면? 허, 배경은 너무 멋있네요. 이 주변에 지금 반짝이는 아이템들이 있는데 이런 것들을 파밍할 수 있는 것 같아요. 레프트의 나무 판자 같은 것처럼. 나중에 업그레이드해서 줄 길이를 더 늘린 다음에 어? 어? 처치! 모가지를 비틀어버렸나봐. 얘들아 가지 말고 이리 와봐. 왜 처치한거지? 미안해. 그냥 갑자기 처치가 뜨길래. 처치는 영어로 교회죠. Church. 죄송합니다. 자, 그러면 기본적인 거는 다 끝난 것 같으니까 애들을 한번 초대를 해볼게요. 얘들아, 아직 진행 중인가 봐요. 그럼 애들이 연결될 때까지 저도 앞으로 천천히 가면서 좀 오른쪽 위에 수집이라고 떠있잖아. 아마 고철과 목재 같은데 저도 계속 앞으로 가면서 파밍을 해보겠습니다. 목재! 하나만 더. 퍼덕퍼덕. 쉬프트를 눌러서 빨리 헤엄칠 수 있군요. 이건 뭐야? 곰팡이야? 화학물질. 야, 여보세요. 어! 아! 끝났어? 어, 초대해줘. 오케이. 스톱. Let's go. 이대로 그냥 지나갈 뻔했네. 자, 바하랑, 아, 세션에서 친구만 초대하기를 한 다음에, 위에서 바하랑, 그런 다음에, 악녀를 초대하고, 가보자고. 어, 재밌겠다. 플레이 눌렀는데 왜 나 안 들어가? 계속 나 여기네? 어머, 멈춰봐. 어, 나 커마했어, 어때? 우와! 이거 커스터마이징도 커마. 있구나. 나도 커마하고 싶다. 이거 나이로도 커마가 되더라. 나 지금 26세야. 이게 어딜 봐서 26세야. 내 말이. 제작진은 26세의 얼굴이 어떻게 생겼는지 모르는 건가? 다시 초대해달라고, 왕녀야? 야, 너 왜 이렇게 귀엽게 대답하냐? 다시 해봐. I believe I can fly. 예, 형님. I believe I can fly. 나 파밍해야 돼, 파밍해야 돼. 나 근데 안 들어가지는데? 파밍해야 돼. 왜 그러지? 나 화면이 안 바뀐다? 메인 화면으로 나가서 초대 받아볼래, 그러면? 나 메인 화면으로 나가서 받았어, 지금. 아, 그래? 응. 그러면은 껐다 켜볼게. 아, 기다려봐봐. 그냥 공개 서버로 만들 테니까 찾아서 들어와 볼래? 어, 잠깐만, 껐다 켜. 나 이거 먹고 싶어. 다야, 이거 조용히 좀 해. 너한테 한 걸로 그래. 할아버지 끝났어요? 어? 끝났지요. 말 안 끊길 래 계속 기다리고 있었지. 오케이, 초대할게요. 아이 아이. 나 되게 볼드모트 같이 생겼네. 악녀 다시 초대. 응. 어, 들어간다. 나와. 오케이. 아, 이게 지금 앞서 해보기 게임이라 조금 불안정한 게 있나봐요. 그런가 보다. 이거 안 들어가지면 끄닥해야 되네, 방인가. 시설 B와 T를 눌러 책을 열 수 있습니다. 이거 제작하는 것도 비슷해요. 레프트랑 이렇게 책을 열어서 B를 누르면 제작할 수 있어요. 선택한 다음에 바야 비켜봐. 이거 안 보인다. 이 응. 둘자리가 이렇게 만들 수가 있나? 그렇게
좋아요. 아, 장식이다. 장식도 할래. 미치겠다. 벌써 치장하려고 그런다. 얘들아, 미치겠다. 너네 나무 미치겠다. 없냐? 미치겠다. 나무 없어. 나무 이제 파밍해야 돼, 형. 우리. 인벤토리 어떻게 봐? 천천히 아, 전진해 봅시다. 할아버지 올 때까지 좀 기다렸다 가는 게 낫지 않을까? 조금만 기다려 주세요. 지금요. 뭐 있나? 지금 여기까지 한번. 여기까지. 저거 먹을래. 스톱. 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 맛있띵. 어디 한 번만 더 줄 수 있어요? 내가 완성했어. 오! 잘했어요. 어, 이제 뭐예요? 기술. 연구 이제 테이블에서 이제 제작을 할 수 있는 거를 만들어야 되는데 이걸 만들려면은 고철이 두 개가 필요하고 나 고철 그래요. 있어. 고철로 고철 그럼 막, 난 부자야. 네가 연구해 봐. 뭘? 내놔 그냥. 해 봐. 어! 아니야, 내가 할래. 얘 경식이 요? 할아버지 맞나? 아이고 들어와. 어, 할아버지 멋있다. 어, 할아버지 멋있게 생겼다. 어이게 생겼나? 오, 연구가 이거. 끝났어? 인내는 내가 뭐 원해 봐요. 그러면 이제 용광 자, 그러면 일단 차례대로 들어온 순서대로 자기 소개 한 번씩 합시다. 오케이. 안녕하세요. 저는 무엇일까요? 여기 위로 올라오죠. 그래, 반상, 반상하자. 반상하자. 반상 트라이 위로 올라가죠. 자, 저는 이 기차의 단장을 맡게 된 플레임이라고 합니다. 다들 만나서 반가워요. 와. 자, 다음. 저는 예 뭐죠? 예, 저는 예 요 기차에서 예 따가리를 맡게 될 예 김바합니다. 와, 반가워요. 아이고, 반갑습니다. 저는 네? 오케이. 저는 이 기차에 바 여자친구를 맡게 될 악녀입니다. 고맙습니다. 너무 남사스러운 행동은 자제해 달라고? 아이, 사내연애 가능이죠, 여기? 아이고, 언니는 여기 차에서 청소를 담당하는 기영식의 할아버지라고 합니다. 와! 됐어. 할아버지 반가워요. 아유, 반갑습니다. 자, 이제 누가 누군지 알겠어. 오케이. 자, 일단 우리가 뭘 해야 되냐면 기차로 계속 전진하면서 주변에 있는 자원들을 모아가지고 이 기차를 꾸미면 돼요. 궁금한 게 있어요, 선장님. 네, 뭔가요? 요거 또 늘릴 수도 있어요? 옆고리를? 기차를요? 네. 그러니까 옆을 폭을 늘릴 수 있냐고 아니면 칸수를 늘릴 수 있냐고. 뭐 칸수... 비슷한 말 아니에요? 둘 다 똑같은 말 아닌가? 맞지? 아니 이 가로폭이 넓어지는 거는 또 다른 얘기지. 이거 이게 넓어지진 않고 뒤로 아마 뭐가 더 생길 거야. 업그레이드 할 수. 아, 꼬리미는 넓어지긴 하네 보니까. 그럼 저 방 하나 만들어 주세요. 에이. 에이? 재료 다 갖고 와. 그럼 내가 만들어 줄게. 오케이. 가자. 아이씨. 근데 잠깐만. 얘 처치했어 내가. 잘했어. 가죽이 랜덤으로 가죽이나 그런 거 뭐 주던데? 아 그래? 아무것도 안 주는데? 파밍을 해야지. 이를 눌러야 돼. 이를 눌러. 여신아 먹어라. 아 오케이 좋았다 맛있다. delicious. 가보자. 자 우리 서로 파밍은 어이구 뒤지게 바르구먼. 용광로 제작할 수 있는데 나? 제작해도 돼요? 아무데나 제작해도 돼? 아 이쁜 곳에다가 이쁜 곳에다가. 아이야. 이쁜 곳. 아니 야 그따구로 설치하지 말라고. 이쁜 곳. 이거 지우기는 없나? 아 이거 뭐 어때? 괜찮지 않을까? 아 괜찮아 보여? 이거 아 뒤집어. 야 여기가 배출구인데 왜 이렇게 해놓은 거야? 나 몰라. 나 알아서. 난 파밍 할래. 예쁘잖아. 자 누구의 미적 기준인가? 이거를 그것이 문제로. 회전시키면 되는데 존중해주시겠어요? 존중 존중? 오케이 리스펙 하겠습니다. 깜짝 욕하는 줄 알아. 모르겠다 그냥 만들자. 자 용광로에다가 목재. 자 필요한 거 말씀하세요. 아이템이 하나도 없어. 야 미친듯이 파밍해. 오케이 나 따까리 따까리 1호 파밍 중. 난 그냥 바 여친인데 아무것도 안 해도 되는 거 아니? 아니요 뭐라는 거야. 대가리 깨지실래요? 날라고. 대가리가 그 빨리 방 만든다 하면 가두자 그냥. 그건 나쁘지 않네. 그런 플레이가 좋아? 봐요? 미치겠다. 미치겠다. 일단 미쳐버리겠다. 미치겠다. 미친나 보다.
미치겠다. 보자. 아니 생각보다 자원이 많이 없다. 어. 저거 내 거야. 너 왼쪽 털어. 미친. 내가 말이야. 먼저 보고 있었는데? 옹 내 거야? 오이씨. 욕하지 마시고요. 아, 네, 알겠습니다. 욕 하지 말아야 돼요? 옆에 당연한 거 아니야? 방송 중인데. 아 그래요? 어. 우리 화이팅하자. 저 옆에 뭐 섬 같은 게 있는데 저기까지는 길이가 안 다. 그러니까 생각보다 너무 짧아 일단. 이게 나중에 업그레이드를 해서 늘릴 수 있는 건가? 그래야 할 걸요? 안 되면 이 진행이 안 되는데. 어 아래쪽에도 뭐가 있다. 아래쪽으로도 갈 수 있네. 어이 진짜니? 어 아래쪽에도 파밍할 게 없어. 어이? 없어 없어. 그러게 나 욕 빼면 말할 수 있을까? 아 이거 10부터 노르면 빠릅니다 님들. 혹시 모르시는 분들 또 오! 말씀드립니다. 오! 몰랐네 쟤. 알고 있었지. 문제는 배고픔이 빨리 달아. 아 배고픈 게 있어? 어 왼쪽 아래. 우리 밥도 먹어야 돼? 어 연료를 넣고 용광로에다가 철을 넣어서 생성 철괴를 만듦. 아니 우리 밥을 어떻게 먹어? 그러게? 밥, 아 왼쪽 아래에 배고픔 게이지가 있구나. 어 왼쪽에 파밍 왜 안 해? 뭐야 이거? 저 쪼꼬미들 잡아서 먹는 건가? 연료가 없어서 더 못 태우네요. 일단 하나가 완성됐어요. 걔네 잡으면 지방 주더라? 어? 지방 기초 작업 뭐야? 아 지방은 내 배에도 많은데 뭐하러. 처치 처치 죽어. 오 참았네. 좋았다. 아 참았어. 어 해냈다. 와 이거 어떻게 우유 잡았냐. 내 거임! 아, 안돼! 자 우리 같이 생존하는 거예요 우리 여러분들. 네 같이 생존하는 거예요. 경쟁하지 마시고. 얼음은 뭐야? 나중에 물로 바꾸지 않을까? 아 그럴지도. 는 나의 추측. 오이드 트레인. 아니 악녀야 여기. 에? 아이템이 턱하니 있는데 왜 안 집니? 내 거야. 뺏길 거 같아가지고. 빨리 먹어 빨리 먹어 빨리. 저 내 거야 내 거야. 이씨 이씨 이씨. 히. 자 같이 생존하는 거예요. 우리 팀이에요. 네. 부탁드릴게요. 컨테이너 연구하고 제작하라는데? 일단 재료가 필요해 좀. 근데 이거 허우적거리는 거 왜 이렇게 내 거임. 내가 먹었지요? 어? 나도 먹었는데? 못 먹었다 내가. 아 뭐야. 아 나 동시에 먹어지는 버그 있나? 이랬는데 아니었음. 내가 먹은 줄 알았다. 근데 그게 도대체 뭐야? 와, 어떻게 생긴 뭐야? 거야? 아래쪽에? 뭐가 이 초록색 아이템 뭐냐고? 얼음이야. 얼음? 어. 얼음이 왜 필요하지? 몰라. 물로 나중에 바꿔서 마시는 건가 보지라고 바하가 얘기했어. 그런가 보지. 좋아 속도 올려볼까? 오 속도 오, 좋아, 올려볼까? 좋아. 좋았다. 잠깐만요. 근데 저 고쳐. 됐다. 자, 우리 오케이. 와, 와 짱빠름. 자, 파밍 갑자기 속도 나 끌려가 나. 잠깐만. 나 끌려가. 아, 잠깐만요. 나 뭐에 맞았어? 나 아, 야, 나 바위에 나 맞아요, 나. 지금. 잠깐만. 너무 빨라요. 저기요. 속도 좀 줄여 봐요. 야. 속도 줄여. 속도 줄여, 이 새끼야. 나 끌려가. 나 끌려가. 나 꼈어. 살려줘. 나 꼈어. 너 꼈는데 뚫렸어. 뭐야 이거? 됐어. 속도 줄였다. 나이스. 줄였다. 좋았다. 좋았다. 줄였다. 진득이 줄였어야 되는데. 좋았다. 자 여기에다가 맛있다. 아니 나무가 맛있다. 없는데 저기 혹시 나무 있으신 분? 나 나무 있어. 여기다가 좀 던져놔 보실래요? 좀 줄까? 오케이. 여기다가 인벤토리 해가지고 이게 형이야? 던지면 되나? 누가 형이지? 형 점프해봐. 이게 나야. 이게 형이지. 그리고 할아버지는 할아버지 옷은 좀 단촐하시네. 좋았다. 스톱. 형 나무 줄게. 나무 나 4개 있어. 어떤데? 자. 좋아. 많이 있네. 그럼 그 고철 있으신 분? 나무. 고철. 나무야. 고철 개 많아. 어떤데? 파밍 열심히 했구나. 나 딱깔이잖아. 바로 해 줄게. 자. 봐야 너 그렇게 살지 마. 아니 그렇게 내 인생 가치관 무너뜨리지 마. 왜 갑자기 나를 내 인생을 그렇게 막론할 수 있어? 알아봐야야. 좋았다. 좋았다. 좋습니다.
뭐지? 오, 경적기도 있었네. 이거 뭔가 각자 역할이 되게 중요하겠는데 나중 되면 뭐 누가 빌드도 하고 누가 파밍하고 뭐 가져오고. 근데 이게 템이 이렇게 조금 조금씩 나와가지고 나중에 크게 나올 것이 있을래? 나중에 한 방에 쏘는 것이 있지 않을까? 매를 잡든가 해갖고. 마티 마티. 그렇지 그렇지. 응, 으이으이. 으이. 저... 나 칸 날리는 거 너무 궁금한데. 그러니까 말이야. 어떻게 되려나? 무슨 의인을 이게 약간 그 혹시 언레일드 아세요? 언레일드? 어, 알아요. 기차 그 막 선로 에이. 만들면서 기차 칸 수 늘려가고 그러잖아요. 그런 느낌이에요. 레프트랑 언레일드 합치면은 딱 이 게임 나옵니다. 뭐야, 다리도 만들어야 돼요? 죄송합니다. 그런 뜻으로 한 말은 아니었어요. 아, 기차를 업그레이드하는 방식이 언레일드랑 흡사하다 이 말이죠. 아, 난 말아. 제가 너무 짐승같이 알아들었나요? 짐승녀. 와일드해. 멋있다. 이렇게 멋없는 짐승녀 처음 보는 듯. 허허. 아니 파밍할 거리가 좀... 아 뒤지게 없어. 어? 아, 뒤지게도 욕이야. 아 정말 너무 없다. 욕할 때마다 한 대씩 때려주기 해요 저희. 아 그러면 그 입이 나만하지 않으실 것 같은데 괜찮으시겠어요? 아 저 욕 여태까지 욕 안 했는데요. 아 네 한번 그래 보실까요 그러면? 자 철 두 개를 세 개 얻었고 컨테이너를 연구해야 돼요. 컨테이너를 연구하려면 목재가 하나 더 필요하군요. 어 이거 전방에 좀 뭐가 많다. 이거 뭐해요 저희? 그냥 파밍 계속해요? 어? 갑자기 부금이 긴박한데? 긴박한 부금으로 바뀌었어요. 싸우자. 야! 목재 내 거야! 싸우자. 아! 내 거라고! 안돼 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 안돼. 나 파밍해야 돼. 나 따까리. 자 목재로 많이 긴박한데? 연구 뭐 필요한 거 있으면 말해. 자 컨테이너가 연구가 완료돼서 앞에 이상한 건물? 어? 나무 나 놓친 거 있어. 잠깐만. 먹을 수 있나 이거? 이렇게 나만 보여 저거? 상자를 만들 수 있어요. 뭐 앞에 뭐가 있는데. 어 뭐야 이거 겁나 큰 거 있어. 엄청 큰 뭔가 있어. 어 그러게. 약간 레프트로 치면 섬 같은 거 아닐까? 아 먹겠다. 근데 아... 왜 부금 이렇게 쓰잘데기 없이 웅장하지? 이거 보스전인가? 벌써 보스라고. 근데 싸우는 거 있으면 좋겠다. 어, 그건 재밌긴 하겠다. 그러니까 좀 목 같은 거 잡아가지고 사냥해서 뭐 식량 뭐 조달하고. 컨테이너에 그런... 물건 넣어놨어요. 오, 좋아요. 너무. 근데 누가 어떤 새끼? 아, 어떤 새끼? 자, 너넨 진짜 욕 좀 줄여라. 죽빵 한대. 죽빵은 좀 심했지. 아, 네 알겠습니다. 그럼 어디로 갈까요? 엉덩이요. 아아 뒤통수 한대. 에악. 이거 누가 내 철을 가져갔는데? 지금 누가? 뭐 성이 쓰고 있는 거 아니야? 아니 나 안 가져갔는데? 뭐야 그럼 버린 거야? 그건 아니지. 이거 버그인가? 바닥에 있는 거 아니야? 아니야 없어졌어. 뭐야 와 플레임 유튜브다 플레임 유튜브. 아니야 누나 있어 왼쪽에 있는데? 있어 보이는데? 어 철 있어? 나 안 보여. 없는 거 엄청 많은데? 없는 걸로 내가 다 꺼냈어요. 엄청 어이엄. 아 꺼냈다고요. 아 키리. 뭐야 이거 너무 아, 야, 잠깐만요 부금 왜 이래요? 어 저기 앞에 뭐가 오, 있어. 어 이쪽은 뭐 와 씨 퍼덕거려. 어이, 뭐야 저 뭐야 진짜 보스인가? 아니 보스고 나발이고 지금 뭐가 우리, 아니 근데 우리 아무것도 없는데 보스가 맞아? 이거? 자 스톱해봐 스톱. 우리는 싸우는 거라도 있어야 되지 않나? 그러니까 뭐 두 주먹도 다리만 있으면 된다가. 자 지금 뭘 연구할 수 있는데 작업대 1 기본 부품 톱니바퀴 스프링 이런 게 뭘까요? 일단 다 하는 게 맞겠죠? 하나씩 만다 보면 모르겠죠. 작업대. 어 나 왜 철이 없냐? 어 그 안 보이는 버그 있는 거 같은데 아이템? 나 아니, 이 컨테이너 아니야, 그... 1에 넣어놨어. 한번 봐봐. 그게 있나? 아니라 오른쪽. 오케이 다 만들어.
진짜 뭔가 이상하다. 그냥 뭐 던전 입구처럼 생겼어. 어? 노래도 그래. 노래만 들으면 보스 나와도 무슨 말 못하겠는데. 그니까 가보자 그냥 앞으로. 형 이거 그, 이거 먼저 한번 봐볼래? 어? 창고? 오른쪽 창고 한번 열어봐. 어, 어, 있나? 어 완전 많이 있네. 좋다. 어 내가 해놨어 그거 먹어봐. 좋다. 아 야 어, 고철 좋다. 고철 몇 개냐 이게. 야, 무지지? 나도 아웃사 가져왔어. 잘했어 잘했어. 우리 악녀가 칭찬이 고프나이구나. 칭찬 맞아, 많이 해줘야겠네. 근데 F 누르면 주먹 나간다요? 아 그래? 아 여기 때리는 주먹이야. 근데 이거 이 왼쪽에 막 뭐 채찍 같은 채찍? 리본? 뭔 소리야? 아 이 피라미드가 피라미드 촉수야 그거. 아 촉수. 나 파밍에 바쁘다 지금. 얘가 뭘까요? 완전 리본 같이 생겼는데? 그러니까 말이야. 너 털래. 오! 오! 멋있어! 오! 저 중앙에 저거는 뭐? 오, 우리 진짜 보스 잡으러 가는 거 같은데? 나 이승이 보내줘. 야 이게 시각적 디자인이 엄청 잘 돼있네. 구글도 좋아 심지어. 어? 뭐야? 이거 하면 멈췄나? 어? 오, 오 이승이 보내준다. 아이 아이 난리. 깜짝이야. 어? 아니 이거. 어? 어 이승이 어, 도착했어요? 뭐야? 안녕하세요. Of course, I didn't expect to be greeted with balloons and fanfare, but where is everybody? 와, 뭐야 여기? 뭐 전령지야? 와, 뭐야 everybody? 와, 뭐야 여기? 뭐 전령지야? I tell you what to do about it, but I have no idea. 형 파밍 안 되나? 여기 뭐 먹을 건 없는 거 같은데? 어? 이거 길 찾기 된다. 이 보면은 앞에 아, 어 표시가 뜨네. 쭉 가봅시다. 가보자, 가보자. 와, 그래픽 되게 좋다. 아, 나 꼈는데? 잠깐 왔다. 나레이션 다 듣고 있는데 다 갔네. 저 뭐야, 할아버지. 아이 빨리 같이 와야죠. 아 있는 나레이션 듣는 줄 알고 기다리고 할아버지, 빨리 와요. 여긴 어디고? 아, 예. 아이고, 가나도 있냐. 아, 하러 오셨어요? 예. 네. 아이야, 요아씨, 요아씨. 아, 형님, 할아버지. 할아버지, 우리 좋은 곳 가는 거야. 아, 좋은. 응. 여기서 잠깐 기다려봐. 할아버지, 나 타봐요. 예, 좋은 곳 가라니까. 어이, 어디야? 여긴 어디? 아야, 아야, 아야. 어, 야, 스팀 조심해. 어, 아, 나 뭐, 데미지를 먹는구나. 밖으로 나왔는데? 저기 있다. 저기 넘어갈 수 있어. 아, 오케이. 오. 어? 아, 밧줄이 자동으로 이렇게 채워지는구나. 아유, 아이고, 이거는 편안해 보이니까. 어, 위로 올라와야 되는데. 뭐 어쩌라고? 뭐 저 위쪽이네, 위쪽으로 가야 돼. 아, 이렇게 다 파쿠르가 되네. 아, 요거 점프맵이. 아, 이렇게. 파쿠르가 아, 파쿠르도 되나? 파쿠르도 자신이 있어버리지. 아니야, 이거 이렇게 벽면에 타고 올라갈 아. 순 없어. 그냥 점프로 가야 돼. 점프네. 어, 점프로 왔. 어? 아! 죽어 있어! 야, 스팀이 이거 와 이리 아프나? 너무 못한다. 언제 와? 아우, 씨. 좋았어요. 요 악녀가. 아! 아유! 와, 이거. 오, 이 밑에. 어? 뭐가 아이, 있네? 총이다! 총? 오. 어? 예. 정말이. 아우, 이 서늘하고 묵직한 감각. 참나. 뽑지 않기로 했는데. 원래 진짜 힘없는 찐따들이 저렇게 말한다고. 아, 또 말을 또 이쁘게 해주신다. 아유, 말을 또 탄환 제약 없이 사용할 수 있대요. 아, 이거 왜 자꾸 날 보면서 쏘니? 아 미안하다 요. 미안하다요? 아, 미안합니다. 금고 열기가 있는데 뭐야 이건? 금고가 있니? 이게 뭐야? 나중에 쓸 데가 있다는데? 근데 이게 진짜 그 레프트의 스토리 섬 여러분들 다 레프트 해보셨어요 근데? 뭐로? 어 스토리 섬 이런데 들른 것 같다. 어 그러네. 자 증기 조심하세요. 어디요? 조심하라니까. 조심하라니까 그. 어디 어딘지 말을 안 해주길래.
오 여기 뭐가 있다. 어, 오늘 뭐 있다. 멍청해지는 거 같아. 뭐 파밍화가 따로 없나? 그런가 봐. 이게 끝인가 본데? 어? 기관차 확장 나온다. 기관차 확장. 차고에 있는 제작소에서 기관차 플랫폼을 업그레이드 하세요. 아 이런 식으로? 배터리 업그레이드 하는 거가? 어이구. 와우. 아 여러분들 이리 와서 다들 한 번씩 보셔야 됩니다 이거. 아마 보는 중. 오. 갑시다. 아 나 보여? 네, 보여져? 어. 같이 봐야지. 하는 사람. 머리가 사라지는데? 뭐냐 이거? 하차 업그레이드밖에 못하네. 아 아까 먹은 톰니가 그거네. 금고에서 얻었던 게 하차 그러네. 업그레이드. 오. 뒤가 늘어났어요? 이거 옮길 수도 있나 본데? 어 분해도 할 수 있어. 분해해도 돼? 어? 뒤거 만들었는데? 어 그러게. 되는데? 브레이크를 분해할 수 있네? 해볼까? 그리고 모듈 제작해서 새로 만들면 되지 않아? 근데 부품이 우리 자동차 브레이크 없어졌는데. 아 이게 그거네. 그러니까 재료 네. 재료 없이 무제한으로 만들 수는 있어. 어, 아, 기본적인 네. 부품들은. 아 그럼 이거 바닥부터 좀 만들면 안 되나? 바닥을 참을 어떻게 만들어? 없는데? 이거 내가 봤을 때 B 누르니까 아까 뭐 바닥 같은 게 있더라고. 어 해봐. 그러네. 어 미안해. 아 야 미안하다. 아 내가 잘못 눌렀다. 어 생겼어. 오오오오오오 마루를 만들어 버리네. 어 이렇게가 되나 봐. 오. 근데 나무를 두 개씩이나 먹는데? 이 돼지들이? 브레이크랑 핸들이랑. 왜 두 개씩이나 먹어? 변속 핸들 다 치우고요. 이거 이거 지원 추가라고 있니? 자원. 자원, 아, 사람, 자원, 자원. 자원이 저기. 아유, 아유 눈도 갔네 보니까. 어, 잠깐만. 야 나무 판자를 깔아도 그쪽에다가 설치를 할 수는 없어. 이게 어? 나무 판자 안 깔았어. 지금 우리 나무가 없어서 못 깔아. 아, 그냥 미리 좀 임시로 해둔 거야? 이해했어요. 나무를 깔고 싶은데 나무 없어. 그래서 깔 수가 없어. 아 이렇게, 아 이런 식으로. 나무 좀 넣어놔줄 거. 아, 오케이. 어 할아버지 여기 나무는 어 자원 오, 자원 추가하면 되는데 여기, 뒤에 늘려? 됐어, 늘려라고 물어보고 늘리고 있는 건 뭐야? 오오 됐다 됐다. 그지 되지 되지. 어어어 어, 그러면 이걸 분해하고 아 이거 핸들도 가 어 아니 막 사라져. 막 사라. 어 내가 지금 작업 중이야. 브레이크를 맨 뒤에다가 놓고 브레이크 앞이 낫지 않을까요? 그런가요? 앞이 조금 보면서... 로맨틱하긴 해. 아니 뭐 로맨틱이 아니라 보면서 멈추어야 될 수도 있으니까. 그러니까 말이야. 멍청아. 나도 움직여보라. 나 이거 움직이면은 브레이크를 여기 앞에다가 뒤틀릴 두고. 것 같은데? 어 굿. 이거 한 명이 하는 게 맞다 이거는. 경적기랑 딱 붙어주면 안 돼요? 불편해요. 어 알았어. 자 그럼 경적기를 치워버리고. 아 브레이크로? 그치만 경적기가 없는 트레인은 그 트레인이 아닌걸. 트롤리 핸들을 맨 앞에다가 일단 아, 여기다 좋다. 이렇게 둘게. 좋다. 그리고 핸들 옆에다가 브레이크를 두자. 브레이크를 여기다가 두고. 굿. 괜찮아? 나쁘지 않아. 그리고 경적을 여기다가 두고. 그게 어 근데 이거 들어갈 수 있나? 편하네. 이렇게 들어가는데 이러면? 아 들어갈 필요가 어 들어갈 있어, 필요가 거기를? 없기는 아 여기 한 명만 하면 돼. 아 오케이. 어. 보통 이런 거 보면 두 명이서 하지 않나? 이제 변속 의시야, 핸들은 의시야, 옆에다가 이렇게. 그거는 조금 이게 더 긴 거. 변속 핸들 그 방향 전환. 아 오케이 오케이. 오케이. 아 저 기어봉이가 저기 그럽니다. 기어봉. 아니 근데 이 구조물들은 뭐 어떻게 다시 못 해요? 이거 어떻게 수정을? 근데 나 궁금한 게 브레이크 어. 같은 거 여러 개 좀 만들 수 있어? 어. 오. 그럼 앞에 하나 뒤에 하나 어때? 좋아. 나중에 늘어나면 중간중간에 브레이크가 필요하지 않을까? 어 그니까 그렇지. 넓어지면 브레이크랑 근데 트롤리 핸들은 그니까 이거 가속하는 거 그거는 하나밖에 못해. 하나? 아 그러니까 재료가 안 되는 대신에 저기 여러 개 돼갖고 여러 개 가속되면 우린 의적을 만드나? 뭐 얼추 그냥 만들었으니까 이제 가보자. 뒤져! 아 깜짝이야!
아이 널리라 아이고 이 술람. 이러고 출발하면 되나? 그럼 해봐. 오, 이거 깜짝이야. 이거. 어? 아 이거 신기하다. 어두워. 어. 오오오아 이렇게 또 다음 월드가 있구나. 근데 우리 앞에 뭐가 된 것이네 바인가. 신규 경로 2. 잠깐만 변소. 야 뒤에 파밍 좀 해라 얘들아. 나 그 어 나에게 뒤는 없다. 근데 선장님 저 배고파요. 어 저도 어 배고파요. 뭐야 이거. 아 정신을 차리고 보니 너무 배가 고프. 야 저거 먹을 거다. 앞에. 야 뒤에 먹을 거 있어. 먹을 거 있어. 내가 지금 먹고 지금은. 쏴 저 새끼. 도망가는데? 그러게. 한 번에 동시에 쏴야 되겠다. 어. 아 선은 짧고 애는 도망가니까. 동시에 따가당. 오 이거 팀워크도 필요한 거였어. 좋았다. 파밍해야 돼. 파밍해야 돼. 쏘지 말라니까. 넹. 가까이 온다. 가까이 온다. 안 온다. 아니, 뭐 가자미야? 뭐 생긴 가자미처럼 생겼냐? 거머리란데? 거머리가 아이고. 일단 파밍도 꾸준히 하고요. 거머리. 아무런 피해도 주지 않지만 열차의 속도를 느리게 합니다. 제거하래요. 저 할아버지! 저 그 기차 속도 너무 빨라요 지금. 아 기차 좀 멈춰줄까 멈춰줄까. 어 고마워요. 아니 뭐야? 거머리 아니야 제가? 아 얘 거머리야? 어 잘 가. 아니야 어 가오리도 있는데 저건 뭐야? 아, 저게 야, 거머리야. 저게 거머리지. 아니야 생긴 게 다른데? 아니야. 아 그래? 저 쪼꼬미가 거머리. 큰 게 있어 큰 거. 어. 되게 가자미처럼 생긴 거. 맛있겠다. 아이고 내는 지금 있나 그물이 잡는 줄 알고 계속 보고 있었지 이웃들. 와 근데 맵 진짜 예쁘다. 그니까 말이야. 그러게 보금도 좋네. 일단 파밍을 해야 돼 우리. 누구 하나 파밍하고 상자에 좀 넣어줘요. 오케이 제가 작업할게요. 이거 초음에 들고 있어요. 아니 근데 이거 배고픈 건 어떻게 해결을 해야 되는 거지? 그니까 어, 먹을 수 있는 게 있나? 어, 얼음을 먹을 수 있네요? 아이, 어? 거리, 얼음을 먹어야 그리고 유기체. 아니, 널리라, 이거. 아니, 널리라. 얼음 어떻게 먹어? 그냥 아, 우클릭, 사용. 근데 아주 민검 차는데? 효율이 안 좋네. 나중에 뭔가 만들 수 있는 그런 게 있지 않을까? 이게 뭐 어떻게. 그게 맞아? 요리하는 막 그런 거? 아 요리까지 와 하베스트까지 약간 레프트 같은 느낌이라면 일일이 이렇게 하나씩 먹어야 되나? 할 거 개많겠네. 여러분들 아 얼음 같은 거 있으면 열심히 드세요. 유기체랑 나 선장님한테 두 번이나 뺏겼던 거 같은데. 착각이겠지? 착각 아니지? 맞지 새끼 맛있지? 안 맞지? 아이씨 야 저거 총알로 절대 못 잡아. HP 짱 많음. 아 그래? 와 미친데 범인. HP가 보여? 그 우클릭 눌러서 에임 조준하면 보여. 아 그래 에임 조준이 있었네 지금 알았어. 아 내꺼라 내꺼라고. 아 누가 사는 말일까요? 누가 사는 말일까요? 너 나요 감사합니다. 왜 이렇게 좋아해? 어떻게 이상한 걸로 좋아하는구나. 아니 꼴보기가 싫으잖아. 꼴보기 싫으면 웃는 거야? 원래 기분 좋으면 웃는 거 아니었나? 하느니 아 이제 배고픔이 좀 헤엄치면 빨리 난다 확실히. 아 그래? 어 조금 더 빨리 달아. 오... 배고픔이 다 달면 어떻게 되는 거지? 뭐 HP가 달지 않을까? 점점 달더라고 달더라고. 죽으면 살려주겠지? 아니 HP가 하나도 안 달아. 저 나 저거 좀 죽이고 싶은데. 절까 싶다? 안 안 될 것 같아서 안 하고 있어 지금. 하지 말어. 유기체도 먹을 수 있어. 어 유기체도 먹을 수 있어. 유기체도 먹어.
화학 물질을 넣다 쓰는 효과. 물질을 먹을 수 있다. 그거 약간 나중에 구리 물질 만들 때, 구리 금속 만들 때 쓰더라고요. 아, 그런 거 만들 때 알고 알려줬어. 고마워요. 너무 좋아하는데? 아, 유기체도 훨. 너무 할아버지 같아. 이게 무슨 소리야? 재민 잘 다뤘네. 죽여. 우리 잡을 수 있겠는데 잘하면은. 이제 밤인데? 와, 아 근데 계속 오지 않을까? 약간 상어 같은 느낌. 어, 머리 맞추면 머리 맞춰 50달러. 어, 진짜? 아, 오케이. 어, 방금 빨간색 데미지 떴어. 아, 군침이 싹 도노. 잡아가지고 옆구리 뜯어먹고 싶네. 이거 약간 상어 같은 맛있겠다. 느낌인 것 같다. 딱 보니까. 어, 어 맞아. 그게 좋다. 아, 그러네. 그런 느낌인가 봐. 생각보다 막 엄청 뭔가 자원이 더 많다 이런 느낌은 아니다. 느낌이. 풍부한 자원은 아닌 것 같아. 그러니까 쟤만 잡으면 좀 풍요로워질 것 같긴 해. 내 거! 야잇! 알아보리구나. 아, 뭔 소리야. 아이고 됐다 됐어. 아이고 됐어. 아 내가 미안해. 아 내가 미안해 할아버지. 세월 거슬렀노 그냥. 아이고 이게 하나 놔뒀어. 아이고 아니야. 에이 그럼 내가 먹어야지. 에이. 쟤는 쟤. 작업대. 아 뭔. 잘 키웠단 말이야. 거머리 잡으면 가죽 준다. 가죽. 이 가죽 어디다 쓸 일 있지 않을까? 온난데. 뭐야 왜 갑자기 속도가 붙지? 왜? 뭔가 뭐가 이번이야? 예, 누가 속도 누가 붙였어 이거? 퀘스트에 아니야, 의해 막힘. 야 갑자기 속도가 붙었어 이거. 왜 이래? 그냥 붙은 거 같은데? 어어 그냥 갑자기 빨라져서. 들어와 자신 있어? 들어와. 뭔가 박진감 넘쳐. 어 오른쪽에 레인 하나 더 있다. 어, 어? 뭐야? 잠깐만 뭐라고? 오른쪽에 레인 하나 더 있어. 어 이방인들. 이방인들? 어 쏘지 말자. 착한 사람일 수도 있잖아. 길게도 자세히 보기가 있다. 뭐지? 다른 이들도 이 세계로 찾아왔을까요? 어? 우리 쏘는 거 아니야? 어이 저기 이제 사람. 와 야 기차 개 좋아. 와 이거 저긴 뭐고? 아니 우리도 나중에 저렇게 할 수 있는 거야 그러면? 그런가? 그런가 봐. 사장님 겁탈하. 아니 누가 쐈어 미친. 와 근데 재밌을 것 같다. 아니 어? 야 근데 데모 너무 짧아. 야 여기서 끝내는 게. 야 이걸 이따구로 끝내면. 아. 와 이거 기대 많다고 있었는데. 어 너무 아쉬운데 근데 이거? 어 김 박세는데나? 아, 뭐지 이거? 이거 다음에 정식 발매되면 이 멤버로 한번 제대로 해보죠. 좋아요. 와 근데 왼쪽에 이 사진 보니까 우리도 기차 이렇게 만들 수 있네 확실히. 아이고. 근데 왼쪽에 사진 보니까 저 모습은 지금 묶고 중간. 와 용이 있네. 아니 뭐야. 와 재밌겠다. 아 근데 재밌을 것 같다. 재밌겠다. 아 저런 열차가 보이니까 또 재밌겠다. 그냥 그만. 이것만 봤으면 모르겠는데. 그리고 저렇게 만들 수 있다는 것만 해도 행복하다 지금. 맞네. 너무 짧다. 아 많이 아쉽지만 일단 공개가 된 거는 여기까지고 나중에 정식 발매를 기다리는 수밖에 없겠네요. 그러니까 말이야. 언제 되겠노? 언제 되나? 이게? 좀 걸릴 것 같은데? 정식 발매가 언제라고 뜨지 않은 거 보니까? 아. 곧 되겠지 뭐. 그렇지. 뭐. 내가 빨리 됐으면 좋겠다. 아 근데 진짜 재밌겠다. 그러니까. 내 이래서 데모하기가 너무 싫어. 나도 나잖아 진짜. 맞아. 아 그니까 근데 유튜브에 미리 선점을 해놓으면은 사람들도 많이 좋아하지 않을까? 아 기대하고 그렇겠네. 어 그치. 자 마치도록 합시다. 보이드 트레인이라는 게임이었습니다. 정식 출시되면 꼭 해보도록 하죠. 어 근데 약간 밑에 좋아. 짤 같은 거 보니까 아까 그 놈이 상어 같은 놈이 맞네. 트레일 막 부수고 막 그러네. 어이구 인과. 안 그래도 공격하더라고 보니까. 아 진짜? 그래서 내가 먼저 샀거든 보면. 다들 빠이빠이 해줘. 빠이빠이. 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 빠이빠이.